Just News 20, Pradip সিংহ ইউটিউব চ্যানেলত্ত নুয়া আপডেট আহানলো মি এবাকা আইলু। 12 তারিখেত্ত আমরণ অনশনলো মহাসভার নেতৃত্বে সৈনিক ওয়েলফেয়ার অর্গানাইজেশনর সহযোগিতায়, গণসংগ্রাম এবং বিভিন্ন ছাত্র সংগঠনর সহযোগিতায় যে ক্ষুদিরামর তলে শিলচরে যে আন্দোলনহান বহেসি, এহান আজি 15 তারিখ। আজি রবিবার 6টা পর্যন্ত যেহান আপডেটহান যেহান পেইলাং, এহানাত হাব্বিত্ত ডাঙর আমার অ্যাচিভমেন্টহান অইলতাই এ আন্দোলনর মারফতে সমাজরে একত্রিত করানির পাল্লা, এহানেই ডাঙর হাব্বিত্ত অ্যাচিভমেন্ট। সরকারে কিহান দিতই, কিহান নাদিতই হান আমি হার নাপেয়ার। কিন্তু এ সংগ্রাম সারা জাত আহান জিংতা অনি নুয়ারতারা ঔহান আজিকার এ আন্দোলনে, মহাসভার আন্দোলনে, অনিল রাজকুমারর সভাপতিত্বে, গোপীদাসর সেক্রেটারি এক্সিকিউটিভর সহায়তায় ঔহান প্রমাণ করিয়া এরাই। এহান অইলতাই হাব্বিত্ত আন্দোলনর ডাঙর অ্যাচিভমেন্ট। এবং মহাসভার যদি ইতিহাস যদি আমি বিশ্লেষণ করে পারিয়ার, এহানেই অইলতাই পয়লা এসাদে আন্দোলন করে পারতাম। আমি চেই কিহান পেইতাই, কিহান না পেইতাঙাই, ঔহান আমার হাতে নেইহান। কিন্তু বাস্তবতা আন্দোলন করে পারলে জাত আহান জিংতা অনা পারতারা, জাতরে একত্রিত করে পারতারা, অইলতাই এখনকার 2026-র যে মহাসভার অনিল রাজকুমারর সভাপতিত্বে এহানে প্রমাণ করিয়া বেল। আমি চেই আজিয়ার এ আন্দোলনে যেতা সমাজ দরদি সত্যমে সমাজরে যেতা বানা পেইতারা, অন্তরেত্ত বানা পেইতারা, ঔতা হাব্বি আয়া এ অসহযোগ এরে যে অনশন এহানাত তানুর সমর্থন জানাইতারা, আয়া আয়া হাব্বিকি সহযোগিতাহান আগবাড়িতারা। এহান অইলতাই হাব্বিত্ত এ মহাসভার অনিল রাজকুমারর অ্যাচিভমেন্টহান মি মাতে পারতু। আরাক আহান অইলতাই খুব দুর্লভ নেতা আগো অরতাই তার কৌশলগত এবং তার জন্মগত জিনলো জরম অইতারা। আজি ঔহান প্রমাণ করে পারল অনিল রাজকুমার। হুত্তুমু তা সংগ্রামী নেতাগো, আন্দোলনকারী নেতাগো, এহান তা প্রমাণ করে পারল। তা ছাত্র আন্দোলনে আসামর ইতিহাসে, বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাসে তার সাদে বিপ্লবিক নেতাগো করিয়া শহীদ সুদেষ্ণার মৃত্যুর পিছেদে ভাষাহানরে স্বীকৃতি দেনা পারেছে। আজি উগয়ে বারো দীর্ঘ অত বছর পিছেদে আয়া, 96-র পিছেদে আয়া, 2026-এ যেবাকা প্রাক মুহূর্তে আয়া সভাপতির আসনহান পানার লগে লগেই 15 দিনর ভিতরেতে আন্দোলনর প্রচেষ্টাহান করল। লগে লগে সৈনিক ওয়েলফেয়ার অর্গানাইজেশন তার সহযোগিতায় এহান আরো উত্তম পথে আহানাত আনিয়া আজি সমাজর মুখে প্রতিষ্ঠিত করে পারে। এহান অইলতাই তার সংগ্রামী অইলতাই এতা ব্লাডে থারতা, এতা হংকরে নুয়ারতারাতা, পয়সালো হংকরে নুয়ারতারাতা, জ্ঞানলো যে ডিগ্রিলো হংকরে নুয়ারতারাতা, শিক্ষালো হংকরে নুয়ারতারা। এহান বাই বার্থ জিনেত্ত আহারহান, কারণ তার বাপক সেনারিক রাজকুমার অইলতাই বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাসে পয়লা মণিপুরী নৃত্যরে প্রতিষ্ঠিত করেছে পারেছেগো তা সেনারিক রাজকুমার। মণিপুরী নৃত্যরে ভারত বিশ্বের ইতিহাসে নেনা পারেছেগো অইলতাই সেনারিক রাজকুমার। আজি তার ঔরসর পুত্রগো, সুপুত্রগো, আজি তার এ আন্দোলন এহানাত দেহাইল হুত্তুমে সেনারিক রাজকুমারর সুযোগ্য পুত্রগো। আজি তার এ আন্দোলন এহানাত হাব্বিত্ত ডাঙর জিনিস। তার বনক চারিগো, বয়স 60 বছরর গজে অসি। হাব্বিকি বিয়ে করে পালন করানিকা একযোগে আইয়া আন্দোলন স্থলে পড়িয়া আসে। এহান অইলতাই হাব্বিত আমার বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাসে এক বিরল চিত্র আগো। বনক চারিগো 60 বছরর গজে অসি, ঔতাই আজি এ আন্দোলন এহানাত আয়া বইয়া আসি বেয়করে পাংকরতারা। এহানো ঠিকই আর দৃষ্টান্ত কিরূপে আছে বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাসে বর্তমান পর্যন্ত? এতা ইলতাই আমি জানার মতো। অর্থাৎ ইতিহাস সৃষ্টি করের তার কর্মলো। আজি অনিল রাজকুমারর তার বাপকর ইতিহাস এবং তার কর্মলো আজি প্রতিষ্ঠিত করে পারল। আজি হুত্তুমে তা সংগ্রামী নেতা। কিহান পেইতাঙাই, কিহান না পেইতাঙাই উহান সময়ে মাততই। কিন্তু তার বর্তমান পর্যন্ত তার যে আন্দোলনর যে গতি আহান আনলো, দৃঢ় ভাষায় চালনা করে পারের এবাকা পর্যন্ত, আজি 15 তারিখ, 6টা 5 পর্যন্ত যেহান পরিস্থিতিহান, উহান দেখে মনে হয় হুত্তুমেও আমি এসাদে সংগ্রামী নেতাগো আমার জাতে পাসি। আজি মহাসভার ফিরালহান কুম্পেইত্ত কুম্পেই নিয়া যারগা এহান প্রমাণ অর। আজি হাবি হাবিত্ত অলৌকিক ব্যাপারহান অইলতাই যে বৃদ্ধ 85 বছরর মানু আটে নুয়ারতারা, ঔ মানুতা পর্যন্ত আজি তিনগো বুজন যে বইয়া আসি, তার মধ্যে আগই পুলিনদা আগো, বিষ্ণুপুরর যোগেন্দ্র কুমার সিংহ, আরো তম্বক সেনা। আজি তানুর অবস্থা উতা দেখিয়া আমি সত্যই আপ্লুত। সত্য সমাজ এবাকাও আমি বানা পেইতারা। আজি এতা ইলতাই হুত্তুমে সংগ্রাম। কিন্তু দুঃখের ব্যাপারহান ইলতাই, যেতারকা সংগ্রাম করতারা, যেতারকা এরে লড়তারা, ঔ যুব সম্প্রদায় কিন্তু আগ্রহ নেই। যেতারকা লড়তারা, যেতারকা আজিকার এ সংগ্রাম এহান চলের, ঔ যুবক কিন্তু নেই। তানু অন্য জগতে থাইলা। এহানেই হাব্বিত্ত দুঃখর ব্যাপার। আজিকার এ ভিডিওগো ইলতাই সমাজর বাস্তব এবং আমি যদি চিহ্ন করিয়ার নেতা অইলতাই হুত্তুমে লিগেসি এবং তার ব্লাডে হমিয়া আহেরতা, এতা কোনোদিন করে নুয়ারতারা। ধন্যবাদ।